うこそよろしくお願いします。 Kenny です。係咁啊，首先咧，我哋不如請埋松山先生嘅另外一位好拍檔啦 ，Alex 啦，翻譯亦都係專程咧由日本飛過嚟嘅。不如首先咧，叫松山先生同大家香港觀眾啊、傳媒朋友啦，先生 hi 先好嘛？你好，我於松山呀。時間啦，咁啊，真好。係咁啊，問翻啦，松山野先生咧，今次成為呢一個即係 2% 呢個 TH Plus 嘅呢個Image Boy 咧，自己個感覺如何咧？本当に光栄に思っています。海外の服を着させてもらう機会というのはあまりなくて、あとモデルもさせてもらうという機会もあまりなかったので、本当に嬉しかったです。あと日本の服は僕が見た限りだと結構偏っている感じが僕はしてるんですけども、本当にこういうふうに新しい服を着させてもらって、オリジナリティあふれる服を着させてもらって、本当に刺激になります。僕自身。咁首先覺得好光榮啦，能夠成為我哋今次TH 嘅image character 啦。咁另外佢就最主要覺得，因為佢平時咧喺日本咧都未試過做任何服裝牌子嘅代言人嘅，咁更加今次係第一次嚟講咧，就已經係海外嘅牌子嚟講啦，咁所以就覺得好特別、好興奮咯。咁亦都會希望藉著呢啲機會，更加有多啲機會同我哋香港嘅牌子繼續去合作落去。咁啊，想請問下啦，對於呢一隻牌子 TH 2% 嘅 TH 嘅牌子，只個感覺點啦？而家着緊嘅一身咧都係啦，我哋 TH Plus 嘅呢個牌子，有冇啲咩特別嘅能量要爆炸嗰啲咁樣嘢？さっきも言ったんですけども、オリジナリティあふれてると思います。すごく着やすいですし、合わせやすいですし、僕自身はあまり色が入った服っていうのはあまり着てなくて、だからこういう風な色がついた服を着させてもらうのはすごく自分自身勉強させてもらってます。佢覺得其實頭先都講過，就係因為覺得我哋啲外國牌子嚟講呢啲衫咧比較啲個性，有啲特別啲嘅個性啦，同埋佢平時比較上嚟講咧都好少着啲有顏色嘅衫嘅。咁因為今次做咗我哋代言人嘅關係，咁着到除咗啲黑色、白色之外，其他係啲有顏色嘅衫啦。咁所以其實都可以平時嚟講自己嘅衣着嚟講都可以加多少少色彩落去㗎。我知道咧，即係呢一個嘅廣告啦。之前喺日本咧，特登就去拍呢個廣告啦。想問下松山野先生咧，之前拍嘅時候有冇啲咩得意嘅事啊，或者咩趣事可以同大家分享下？そうですね。今回これ春夏。春夏の服だったんですけども、撮影したのが1月でちょっと寒いんですよね。1月って。だからなんか着ながらやってたんですけども、その中でカメラマンさんの野口隆さんが初めて一緒に仕事させてもらったんですけども、すごくなんかユニークっちゃおかしいですけども、なんか面白い方でカメラをシャッターを切る瞬間に「Oh yes!」とかなんかいろいろ声を出して、なんかすごく気合が入ったカメラマンさんで、僕もなんかすごく一緒にやらせてもらって楽しく撮影できました。咁其實因為今次我哋佢所着嘅係我哋嘅春夏系列啦，咁但係因為我哋拍攝嘅時間咧，因為就係1月份嘅，咁1月份嚟講咧，咁喺日本嚟講都仲係比較凍啲嘅，咁所以其實拍攝嗰日都其實好辛苦下。咁好在咧，但係有我哋2% 不嬲御用開嘅野口貴司先生嘅攝影師啦，咁佢就話，因為佢第一次同野口貴司先生合作，但係就覺得野口貴司先生就好風趣啦，咁成日同埋喺影相嘅時候，每一次影完一張相咧，都好用力咁樣，Oh yes！咁樣，咁即係令到咧成個現場嘅氣氛係好輕鬆咧，亦都令到佢更加影嗰時影得好開心。咁作為呢一個型人嘅指標啦，我想請教下即係松山野先生，自己對於即係fashion 嘅 sense 方面啊，或者係自己着衫啊、配搭啊，有冇啲咩特別自己會留意啊，或者有啲咩 tips 可以即係話俾大家聽，可以參考下咁樣？自分はそんなに服
服に実は詳しくなくて自分が好きなブランドしか着ないんですよね。知り合いがやってたりとかそういう服しか着てなくてただ僕自身これからもっと色の入った明るい色とかも取り入れたいですしどんどんいろんな服を着て僕の中で究極なのはジェームス・ディーンみたいなT シャツにジーパンっていうスタイルが究極のおしゃれなんじゃないかなと勝手に思ってるんですけどもそういうふうになんか最終的にはそこに行き着けるようになりたいなとは思いますけど。咁啊，其實松山先生就比較謙虛啲啦，就話其實自己咧對於 fashion 咧都唔係話真係咁認識嘅，咁所以通常平時着嘅衫咧都一般係比較簡單，或者係一啲佢朋友就設計嘅衫啦。咁啊，但係因為經過今次啦，參加咗我哋呢個外國牌子嘅一個 image character 嘅工作之後咧，就之後翻到去都會比較多啲除咗頭先佢話即係黑白色以外，會加多啲其他色彩落啲衫度啦。而佢同時覺得譬如好似 James Dean 咁啦，咁其實佢就覺得其實 James Dean 先係一個最有型嘅，因為咁就 T-shirt 着嘅褲好有型嘅嚇。好，咁講呢個 fashion 方面咧，我想問下啦，我知道松山研一先生咧就唔係第一次嚟到香港，之前都有嚟過嘅。咁今次會唔會有啲咩特別嘅地方想去啊，或者有咩特別嘢想食啊咁樣？會留幾耐咧？同埋香港この前はこの前来させてもらった時は1泊2日で全然時間がないまま帰ってしまったんです。どこにも行かないまま帰ってしまったんですけど今回は2泊3日いるのでたくさん堪能して帰りたいです。さっきお昼ご飯に中華料理を食べいただいたんですけどガチョウがとても美味しくて日本では食べたことがなかったのですごく嬉しかったです。あとは夜の街に繰り出してお酒を浴びるぐらい飲みたいです。咁其實嚟講啦，因為上次咧比較緊迫啲嘅時間，咁因為係2日1夜啦，咁其實乜嘢地方都冇去過。咁今次咧就因為比較時間就輕鬆啲，有3日2夜㗎，咁所以希望都可以去多啲地方啦。咁同埋頭先咧佢話已經食過一個晏晝飯咧係燒鵝嚟㗎，咁覺得好好食啦。咁跟住咧今晚咧就諗住希望可以見識下呢度附近嘅蘭桂坊啦嚇，咁我哋飲下酒高興一下。係啊，睇下大家咧有冇呢個運氣可以咧就撞到佢啦。好呢日咧非常之多謝咧就係松山研一先生啦，特登由日本飛過嚟香港啦，知道 2% 咧亦都有少少心意咧，亦都係準備咧送翻俾松山研一先生嘅。咁各位嘅傳媒朋友都可以爭取呢個機會咧，可以影相。咁當然咧，亦都要多謝咧今晚咧呢個 fashion show 嘅贊助商咧，有 Samsonite 啦、Nickel Skincare 太陽眼鏡、Roberto Cavalli 同埋 Tom Ford Beauty Tech 嘅 makeup 啦，同埋 Orion 4嘅 hairstyling 嘅。好，大家使唔使望右邊、左邊？右邊先。得呢啲都我嘅。可唔可以唔好連戲樣啊？そして最後ですね、左。このウェーブな感じ。好，唔該曬各位 ，thank you very much。咁我哋而家都咁樣啦，謝謝です。好，嚟呢個時間咧，我今日呢一個嘅 2% 嘅呢一個嘅 fashion show 咧，亦都嚟到尾聲啦。多謝大家嘅大駕光臨啦 ，thank you，拜拜，thank you。